มาก็ไปเก็บตองตึงกาเอียเนาะ วิถีจีวิตบ้านเฮาเป๋นจาอี้เนาะ ป้อออกแม่ออกศรัทธา ป้ออุ๊ยแม่อุ๊ยเนาะ ศรัทธาตี้ฮักทุกท่าน บ้านเฮาเป๋นจาอี้แต๊ๆ นะ วิถีจีวิตไปเก็บตองตึงมาไว้ละ มันโล่นละ เริ่มจะโล่นละ หรือมันใก้จะเถิงปี๋ใหม่เมืองนี่ เป๋นละอ่อนนี่ปากั๋นไปเก็บดอกเปากา ปากั๋นไปเก็บดอกสารภีกานี่ มันแห้ง มันหล่นลงมาแล้วเอามาตากแดดหื้อมันแห้ง บางตี้เปิ้น ใผมีหัวกึ๊ดดีก็เอามาเป๋นก๋านก๊า ใส่ถุงขายกับส้มป่อยเดือนห้าแหละ ถุง 5 บาท 10 บาทนี่ วิถีจีวิตบ้านเฮาเป๋นจาอี้นะ เริ่มดอกเปาก็เริ่มดอกละ หล่นลงมา ดอกสารภีก็เริ่มหล่นลงมาเนี่ย เอาไปเก็บ เอามา โอ้ ว่าเอามาใส่น้ำขมิ้นส้มป่อย ใส่แล้วมันหอมลูกเนาะ เนี่ยเปิ้นฮ้องว่าวิถีจีวิตบ้านเฮา เพราะฉะนั้น ป้ออุ๊ยแม่อุ๊ยตี้สอนลูกสอนหลานเนี่ย หื้อลูกหันเป๋นตั๋ว ลูกหลานหันเป๋นตั๋วอย่าง ก็มาจากเอี้ย ท่านผู้ฟังตี้ฮักทุกท่าน หมายเฮาเป๋นละอ่อน เฮาก็ตันหมดอะ เรื่องหมู่นี้นะ ไปได้เก็บหมดอะ ได้เยียะหมดกู้อย่าง มันเถิงอู้ได้เนี่ย เถิงเอามาอู้ฟัง อู้เถิงว่าอย่างสมัยตะก่อนเนี่ย เปิ้นหาบน้ำหาบหยังกั๋น โอ้ เฮาก็ตันหมด มี ใส่ปั๊มใส่ได อย่างสมัยบ่าเดี่ยวนี่มันมีลูก ขนาดอยู่วัดอยู่วายัง โอ้โห ปากั๋นไปตักน้ำบ่อ ดีมาแหมหน้อย รพช. เปิ้นมาตอกน้ำบาดาลน้ำโยกนั่นหื้อ จ้วยกั๋นโยกกั๋นหาบกั๋นหาม โอ้ ไม่เป๋นละอ่อนอยู่วัดอยู่วานี่ โอ้โห หมู่ตุ๊เจ้าพระนายครูบาอาจ๋ารย์กิ๋นข้าวนี่เนาะ โอ้ เฮาต้องล้างปิ่นโต ล้างถ้วย ตกปิ่นโตลูก สมัยตะก่อนน่ะ ตกปิ่นโตเป๋นสาย เป๋นสาย เป๋นสาย แบ่งกั๋นไปตก สายละสองต๊อง สองต๊อง บ้านละสองต๊อง เอาไปตกปิ่นโตอะ ปิ๊กมาวัด เปิ้นเอามาส่งวัด เอามาส่งก็เต เต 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 ใส่ถ้วยหื้อครูบาอาจ๋ารย์ เปิ้นจะไปเยียะก๋านทำงานกา ครูบาอาจ๋ารย์จะไปงานนั่นงานนี่กา จะไปกิจนิมนต์แล้วกา ก็หื้อเปิ้นกิ๋นข้าวเหียก่อน ฉันข้าวเจ๊า เสร็จแล้วนอกนั้นจะเป๋นของขะโยมกา เป๋นของเณรกา โอ้โห ปิ่นโตกับถ้วยนี่มันตึงก๋องโง่ก๋องโง่นน่ะ มันบ่มีนะ น้ำก๊อกเปิด ปู๊ อย่างบ่าเดี่ยวนี้นะ ไปตักน้ำบ่อน่ะ ปากั๋นล้าง โอ้ แม่แลงมาก็ปากั๋นล้าง เลิกโฮงเฮียนมากาเอี้ย ปากั๋นล้างปิ่นโตล้างถ้วย ม่วนเนาะ สมัยตะก่อนน่ะ มันได้ออกบ่าออกแฮงลูก บ่าเดี่ยวนี้ปดเถาะ น้ำก๊อกแป๋งจูไว้ตี๋นคันได มันได้ออกบ่าออกแฮงหยัง มาตะก่อนนี่ปาเปลี่ยนกั๋นโยก เปลี่ยนกั๋นตักน้ำบ่อหรอก มันม่วนน่ะ วิถีจีวิตสมัยตะก่อนเป๋นอั้น เปรียบเหมือนสังขารร่างก๋ายของคนเฮานี่เหมือนกั๋นนะ ศรัทธาญาติโยม วันเวลาล่วงไป สังขารก็ล่วงโรยไป จากเด็กหนุ่มอ่อนอ้อย เด็กขาก็เปลี่ยนใหญ่ขึ้นมา ชราแก่เฒ่า พยาธิโรคาพยาธิเข้ามาเบียดเบียน ก็เหมือนเดียวกั๋นเนี่ย วันเวลาเปลี่ยนไป สังขารร่างก๋ายของคนเฮาก็เปลี่ยนไปเป๋นธรรมดา เพราะฉะนั้น เฮาต้องฮู้ว่าหันเป๋นสัจธรรม ว่าสัจธรรมเนี่ยมันเป๋นของเที่ยงแท้แน่นอน ของแต๊หรอก อันเปิ้นไปฮ้องว่าความจริงของชีวิตจาใด สังขารร่างก๋ายของคนเฮานี่เปลี่ยนไป เปลี่ยนไป เปลี่ยนไป จากอยู่ในต๊องป้อ ในต๊องแม่ 7 เดือน 8 เดือน 9 เดือน เกิดออกมาเป๋นละอ่อนน้อย เด็กขา ใหญ่ขึ้นมาเป๋นหนุ่ม เป๋นบ่าว เป๋นสาว ใหญ่ขึ้นมาเป๋นผู้หลักผู้ใหญ่ ใหญ่ขึ้นมาแหมหน้อยก็อายุ 40 50 ก็เป๋นผู้หลักผู้ใหญ่ ผมบ่งอกก็งอก หนังบ่เหี่ยวก็เหี่ยว ผิวหนังบ่ขึ้นฝ้าขึ้นกระก็ขึ้นฝ้าขึ้นกระ นี่สังขารร่างก๋ายของคนเฮามันเป๋นจาอี้ 10 ปี๋อาบน้ำมะนาว 20 ปี๋แอ่วสาวบ่าก้าย 30 ปี๋บ่าหน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก 70 ปี๋บ่าโหกเต๋มตั๋ว 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ไข้ก็ต๋าย บ่าไข้ก็ต๋าย ชีวิตสังขารร่างก๋ายของคนเฮาเปิ้นเปรียบเทียบไว้อี้ งัวควายจ๊างม้าต๋ายแล้ว เหลือหนังดูกเขาเอ็นยังเอาใจ๊ก๋านได้ จะละลวงสุดตังปูมและไส้ ยังเอากิ๋นลำอิ่มต๊อง มนุษย์คนเฮาสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกพวกยังเอาตุ่มไก่ กั๋วจักเป๋นภัย ผีจักหลอกบ้าน ผ ผีจักหลอกบ้าน เนี่ยสังขารร่างก๋ายของคนเฮามันเป๋นจาอี้ลอ ต้านผู้ฟังตี้ฮักทุกท่าน มีใผตี้ไหนตางใดอะ จะล่วงป๊นไปได้พญามัจจุราชนี่ คือความแก่ความชราค่ำค่านี่มันไล่มาตึง มันจะไปกึ๊ดว่าเฮาหนุ่มอยู่นะ มันบ่หนุ่มนะ มันบ่หนุ่มสักหน้อยอะ เพราะฉะนั้นมันเป๋นไปของมันตี้อะ สังขารร่างก๋ายของคนเฮานี่มันบ่หนุ่มลูก มันเปลี่ยนแปลงไปตลอดเวลา เป๋นธรรมดานะ มันเพิ่งเปลี่ยนไปติ๊กๆ อะ วันนี้ผมหงอกกี่เส้น เฮาก็บ่ใจ้ฮู้ เฮาก็บ่ใจ้หันลูก มันอยู่บนหัวเฮาแพ่เนาะ เพราะฉะนั้นเนี่ย ถึงบอกว่า สังขารร่างก๋ายของคนเฮามันเป๋นจาอี้โล มันบ่แน่นอน มันบ่เที่ยงแท้นะ มีแก่ มีเกิดขึ้น ตั้งอยู่ ดับไป เป๋นธรรมดาลอ เพราะฉะนั้น เฮามาฟังค่าวฮ่ำฉบับแรก ค่าวฮ่ำฉบับแรกเมื่อเจ๊าวันนี้เรื่องสังขารร่างก๋ายของมนุษย์คนเฮา สังขารร่างก๋ายของมนุษย์คนเฮา ต้านผู้ฟังตี้ฮักทุกท่าน จะเป๋นจาใดนั้น เจิญฮับฟังค่าวฮ่ำเรื่องสังขารร่างก๋ายของคนเฮามนุษย์ ค่าวฮ่ำฉบับนี้แต่งแต้มก๊อนไก๊โดย แม่ฮ้างตูบน้อยดอยแม่แมะ นามปากกาเปิ้นว่าแม่ฮ้างตูบน้อยดอยแม่แมะ หรือฮู้จักกั๋นในนามแม่คำน้อยกวางคำ บ้านแม่แมะ ตำบลแม่นะ อำเภอเจียงดาว จังหวัดเจียงใหม่ เรื่องสังขารร่างก๋ายของคนเฮามนุษย์ จะเป๋นจาใดนั้น เจิญฮับฟังได้แล้ว อะยังโข เม กาโย สังขารเฮานี้ บ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา เฮาลองนั่งกึ๊ดพินิจสังกา มาพิจารณาตรองดูถี่ถ้วน ว่าคนขาวคนดำคนต่ำสูงอ้วน นั่นคือหมู่มวลมนุษย์ สังขารร่างก๋ายนี่เป๋นของชำรุดโล หลุดหล่อนล่อนลวยลา เฮายึดเอาไว้บ่ได้หรอกนา เกสาทันตา มันหยุด หยุดมันตึงบ่ได้ อันนี้เป๋นภาษาบาลีเหียน้อยว่า เกสาก็คือผม ทันตาก็คือฟัน มันเป๋นภาษาบาลีตี้เฮาสวดกั๋นนะ อะยังโข เม กาโย ก๋ายของเฮานี้แล อุทธัง ปะทะตะลา เบื้องบนแต่พื้นเท้าขึ้นมา อโธ เกสามัตถกา เบื้องบนแต่ปลายผมลงไป ตะจะปริยันโต มีหนังหุ้มอยู่เป๋นตี้สุดรอบ อย่างเอี้ย เฮาสวดกั๋นเอี้ยกะ โอ้ แม่คำน้อยนี่เปิ้นเป๋นแม่อาจ๋ารย์ลูนี่ ฟันขาวเงางาม เฟียนคอนบ่แค้ว ตะโจผ่องแผ้วก็หย่อนหยาน ตะโจก็หนังนะกะ นะหารูนั้นบ่ใค่ประสาน เอ็นข้อดูกทานสังขารขัดข้อง โอ้ย โอ้ย น้อยเฮ้ย เนี่ย มาหาแม่ข้ามา มาหาป้อข้ามา อะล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 ะเลย ลุกบ่ได้เลย ปวดหัวเข่า โอ้ย ไปวัดบ่ได้ละกา ปี๋หน้านี่ วาสาหน้านี่ ไอ้มาปวดหัวเข่าแท้ๆ เอ็นข้อมันบ่ เริ่มบ่ทำงานละกานี่ เอ็นข้อดูก เอ็นข้อแข้งมันเริ่มจะไปละกา ต๋ามอ้ายไข ไลเฮาถูกต้อง ต๋ามอายุไขวัยเฮาถูกต้อง ก้อยประคองเอาก๋านใจ๊ ร่างก๋ายตั๋วต๋นทุกคนท่านไท้ ทำงานเหนือใต้หนักเบา โอ้ย เล็งดูตี้สั้นตึงเฮาตึงเขา หน้าต๋างามเฮาเพราะมีหนังหุ้ม หันก่อ ถ้าบ่มีหนังนี่มันจะไปงามอย่างใด เฮาลองกึ๊ดก่อยก่ะ สังขารร่างก๋ายของคนเฮานี่มันหนังหุ้มลูก กันถ้าบ่มีหนังหุ้มนี่ จะเอาอะหยังมางามอะ เหมือนงัวควายจ๊างม้าต๋ายแล้วเหลือหนังดูกเขาเอ็นยังเอาใจ๊กั๋นได้ อันนี้เปรียบหื้อหันบ่ดายนะว่า งัวควายบ่ว่าตั๋วใดอะ เขาถลกหนังออกมันก็หันก้าจิ๊น อย่างคนเฮานะกะ ลองถลกหนังออก มันจะไปมีหยังความสวยความงาม อ่ะ แม่ญิงคนนี้งาม ป้อจายคนนี้หล่อ เฮาลองพิจารณาเอาหนังออก ถลกออก มันก็หันแดงปะลึง มันไปงามหยัง แค่ฮู้ว่าอันนี้เพศจาย อันนี้แม่ญิงเน่อ อันนี้ป้อจายเน่อ เออ เอ้ย หากบ่มีหนังมาฟันเตื้อมหุ้ม มาปันเตื้อมหุ้ม เหลือแต่หมู่จุมเครื่องใจ๊ เอ็นดูกจิ๊นแดงแยง ผ่อก็ขี้ไล่ เอ๋ เล็งหันปุ๋มไส้น้ำดี ตับปอดม้ามน้ำเลือดแดงสี น้ำเหื่อหนองมีน้ำต๋าเป๋นต้น อะล่ะ มันไปงามตี้ไหนหั้น น้ำมูกน้ำลายไขมันเข้มข้นอยู่ในร่างคนมนุษย์ กระเพาะอาหารกิ๋นถ่ายเป๋นชุด สุดแต่ปุ๋มไส้ไขมัน ทุกสิ่งเหล่านี้บ่ดีหื้อกั๋น ของใผของมันปันกั๋นบ่ได้ เฮาค่อยฮักษาเวลาป่วยไข้กั๋วเจ็บป่วยไอหมอดม้วย ตี๋นมือหูต๋าเจ็บมาก็ โอ๊ย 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 อะลา ลา ลา เอามาเจ็บมา มาตึงฮ้องโอฮ้องโอ๊ย กั๋วมุ้ยก็ต้องผ่อนงาน หัวใจ๋ผู้กึ๊ด สมองสั่งก๋าน ออกปากวอนวานขานเป๋นกำอู้ บ่ว่าญิงจายคนใดสักผู้ บ่เจื้อต้องดูผ่อเต๊อะ หากมันบ่มีหนังหุ้มคงเลอะเทอะ ผ่อใผตึงบ่ได้สักคน เฮามานั่งกึ๊ดพินิจตั๋วต๋นร่างก๋ายของคนนี่พังหายเต๊ใบ้ เออ เต๊กะ มันพังหายอย่างใด ต้านผู้ฟังตี้ฮักทุกท่าน พังหายแต๊นะ โอ้ย มันบ่เป๋นดีงูดีแงมอย่างนั้น ก็ลองบัดหลับตื่นมา บ่ล้างหน้าแปรงฟัน มีกะออกมาตางต๋านี่ก็ขี้ต๋า มาตางเขี้ยวก็ขี้เขี้ยว เอ๊ะ อันจะไปงามตี้ไหน เฮาบ่ทำความสะอาดมัน มันนี่มันหนังหุ้มลูก ลองมาอาบน้ำง่ะ เอ้ย เหื่อใครไหลออก โอ้ย มันจะไปงาม มันจะไปหอมว่ะนะ บ่เอาน้ำหอมใส่ บ่เอาครีมทาผิวมาโท มันจะไปงามว่ะ ยิ่งหิงไฟอะ หน้าหนาวอะ หม่นโคกโลกอะกะ ผิวหนังดังแข้งดังขา มันต้องหม่นโคกโลกอะ เออ เนี่ย เฮามาก้อยดูแล กั๋วเจ็บป่วยไข้ อย่าได้แตะต้องของเมา ผงขาวยาม้า บ่ถ้ากวนเก๋า เสพติดยาเมา อย่าเอามาใก้ หมั่นกิ๋นอาหารครบห้าหมู่ได้แล้ว จะปลอดภัยแต๊ตั๊ก หื้อหมั่นออกก๋ำลังก๋ายเน่อ กั๋นหื้อนักๆ พักผ่อนไว้เป๋นทุน โรคภัยไข้เจ็บมาลายหายสูญ ร่างก๋ายสมบูรณ์เป๋นทุนเตื้อมแท่ง ความดันเบาหวาน ไขมันก็แห้ง ร่างก๋ายแข็งแรงมากนัก ทำงานอ่อนเพลีย เหนื่อยเสียก็พัก ฮักสังขารเจ้าเฮาเอง ภัยยาโรคร้ายบ่กั๋วควันเก๋ง โรคสารมะเร็งมาเต็งค่ำค่า เฮาบ่ฮู้ตั๋วเหตุก๋ารณ์ตังหน้า จะกิ๋นสังมาก็แล้ว สารพิษปะปนมันก็จักบ่แก้ว หื้อกึ๊ดผ่องแผ้วดีๆ เข้าหาธรรมะอย่าละขันตี โลภหลงโลกีหนีไก๋หื้อเสี้ยง เออ เฮ้ย ขอจบโวหารค่าวคนป่าเมี่ยง วางลงไว้เพียงเต้านี้ ขอสวัสดี จบเพียงเต้านี้ ลาไปก่อนเน่อเจ้า ไว้มาฟังกั๋นใหม่เจ้า ยินดีจัดนักเน่อ แม่ฮ้างตูบน้อย ดอยแม่แม่ โอ้ ค่าวฮ่ำเป๋นคติสอนใจ๋ได้เป๋นจัดดีนะ เนี่ย เปิ้นว่าสังขารร่างก๋ายของมนุษย์คนเฮาเป๋นจาอี้นะ ต้านผู้ฟังตี้ฮักกู้ต้าน ถ้าคนเมืองบ้านเฮาเปิ้นฮ้องว่ามันเป๋นวิบากกรรม มันเป๋นวิบากกรรม มันเป๋นวิบากกรรมจาใดอ่ะ ก็มันเป๋นวิบากกรรมนั่นนะกะ วิบากกรรมมันเป๋นจาใด กับวิบากกรรมบ้านเฮาเปิ้นฮ้องว่ามหาวิบาก อู้เรื่องธรรมมหาวิบากหลายคน วันนั้นใค่ฟังธรรมมหาวิบาก ก็มันเรื่องสังขารตังนั้นน่ะ จะเอามาอู้หื้อฟังอย่างบ่าเดี่ยวนี่ก็อู้เรื่องสังขารนะ ว่ามหาวิบากนี่มันเป๋นจาใด คนเมืองเฮาในล้านนาเฮานั้นมีธรรมอยู่ผูกนึ่ง จื้อว่ามหาวิบาก มหาวิบากนี่เป๋นธรรมเป๋นคัมภีร์ตี้นิยมใจ๊เตสน์หื้อคนป่วยหนักฟังลูก คนตี้เจ็บไข้ได้ป่วยตี้มันใก้จะต๋ายละอี้นะ สุมาเต๊อะเน่อ อู้ต๋ามความจริงลูก คนตี้ใก้จะต๋ายแล้ว ศรัทธาปี้น้อง ศรัทธาต้านผู้ฟังตี้ฮัก ญาติปี้น้องเปิ้นเจื้อกั๋นว่า หากว่าได้ฟังธรรมหรือว่าเตสน์กั๋นนี่แล้ว คนเจ็บคนป่วยตี้ยังบ่เถิงคราวต๋าย ถ้าว่าได้ฟังธรรมพวกนี้ก็จะหายเป๋นปกติโดยพลัน แต่ถ้าว่าเถิงคาดหมดบุญหมดกรรมละกา อายุขัยหมดละกา ก็จะต๋ายโดยความสงบในบ่าจ๊า เหมือนเดียวกั๋น อันเดียวกั๋นนะ ถ้าว่าบุญยังมีอยู่ ได้ฟังธรรมพวกนี้ก็จะหายเป๋นคนเตียวดุ้ม ดุ้ม ดุ้ม เอ้า กึ๊ดฮอดมันจะต๋ายเต๊อะ ก็ติดสะหลีผ่อแล้ว ฟังธรรมมหาวิบาก เอ้า บ่าเดี่ยวเตียวดุ้ม ดุ้ม เยียะก๋าน เยียะก๋านทำงาน โต้ ไอ้แก้วรอดฟ้าแต๊ๆ เป๋นอานิสงส์ธรรมลูก แต่ว่าถ้าหมดอายุขัย หมดบุญกุศลละกา ได้ฟังธรรมพวกนี้ ก็จะสิ้นอายุขัยหรือว่าต๋ายไปโดยเหมือนกั๋นน่ะ ธรรมมหาวิบากเปิ้นฮ้องว่าเป๋นธรรมโทน คือมีกั๋นเดียวผูกเดียวเอี้ย เป๋นคัมภีร์ใบลานลูก จ๋ารด้วยอักขระธรรมล้านนาหรือว่าตั๋วเมือง ใค่ฟังก่อ จะเตสน์หื้อฟังนะ ไล่เอาข่าวมาออกหื้อฟังจะตันอยู่เนี่ย เกิ่งชั่วโมงจากนี้ไป อยู่ตี้ไหนตังใดฟังกะเดียว อย่าหื้อโทรเข้ามาเน่อ เฮาใค่ฮู้เหมือนกั๋น มีคนฟังก่อ ขึ้นไว้สี่ ถ้ามีคนฟังนี่แย่นะ วิดแย่ วิดแย่นะ นกจี๋เจี๊ยบฮ้องแล้วนะ เนี่ย อย่างตี้อู้หื้อฟังเนี่ย ต้านผู้ฟังตี้ฮัก เอาเป๋นสาระ เป๋นเนื้อหาลูก เฮามาฟังธรรมเรื่องมหาวิบาก ธรรมมหาวิบาก เดี๋ยวเฮามาฟังข่าวห้ำ จะเตสน์ธรรมหื้อฟังก่อนสักหน่อย ใจ๊เวลาประมาณ 10 นาที แล้วเฮามาฟังข่าวมหาวิบาก เจิญฮับฟังข่าวมหาวิบาก เตสน์สำนวน แบบธรรมวัตร พระธรรมเตสน์เตสนาเรื่องมหาวิบาก เจิญฮับฟังได้แล้ว นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม สุตันติ อาทิกัง นิทานะวัจจะนัง กำมีต้นว่า เอวัมเม สุตัง นี้หากเป๋นกำแห่งมหาอานันทะเถรเจ้าอันได้สดับฮับฟังมา กล่าวคือปากแห่งพระพุทธเจ้า หากแก่กล่าวแก่อรหันตา 500 ต๋น อันมีมหากัสสปะเถรเจ้าเป๋นเก๊าเป๋นประธาน เมื่อปฐมสังคายนาธรรม ดังจักวิสัชนาแนะไปปายหน้านี้เต๊อะ เอกัง สะมะยัง ยังมีสมยกาละคาบนึ่ง ภะคะวา อันว่าพระปุทธเจ้าก็สถิตสำราญอยู่ในป่าเจตวนอาราม อันนายอนาถปิณฑิกะสร้างถวายเป๋นตาน ตี้ใก้เมืองสาวัตถีราชธานี ตี้นั้นก็ยังมีพราหมณ์ผู้นึ่งหากฉลาดโดยโวหาร กันว่าพระทรงญาณอยู่ในตี้แห่งใด มันก็เข้าไปกราบไหว้ถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูยอดสอย อันว่าคนใหญ่น้อยญิงจาย มีต้นว่าต๊าวพญาก็ดี สังมีวรรณะและจีวิต บ่เหมือนนากั๋นพ่องก็มี รูปพรรณวรรณะงามล้วนถ้วน พ่องก็มีรูปบ่งามดูผางฮ้าย พ่องก็ได้เกิดตี้ขกุลต๊าวพญามหาเศรษฐี พ่องก็ตุ๊กข์ไร้เข็ญใจ๋ คนญิงจายลางพ่องนั้นก็มีอายุมั่นยืนยาว หาพยาธิโรคาก็บ่ได้ ลางพ่องเกิดมาก็มาเจ็บป่วยไข้ มีพยาธิมาบีบเบียนบ่ขาด ลางพ่องก็มีอายุสั้นปันต๋าย ลางพ่องนั้นก็ริรอมเข้าของเงินคำไว้มากนัก กั๋นจักเอากิ๋นใจ๊เตตาน ก็กั๋วจั้งเสี้ยงเต้าว่าถนัดถนีไว้นั้นแล ลางพ่องก็มีพยาปัญญา เฉลียวฉลาดอยู่อันอัน ลางพ่องก็มาปึกตันตุ้นจ๊า หาพยาปัญญาบ่ได้ ลางพ่องก็เป๋นคนหูหนวกต๋าบอด อันว่าคนตังหลายฝูงนี้จักมีกรรมวิบากสังจา ขอพระพุทธเจ้าได้คุณาภายโผดเตสนาธรรมแก่ผู้ข้าได้ฟังเต๊อะ ตี้นั้นพระพุทธเจ้า จะกล่าวแก้ยังปัญหาก็กล่าวว่า อิมัง โลเก สัตตา จาโต โก เจ เป๋นภาษาบาลี ว่าดูราต้านพราหมณ์ปุคคละญิงจายฝูงใดก็ดี ได้เกิดมามีรูปโสมโนมพรรณวรรณะงามดังอั้น ก็ย้อนว่าจาติก่อนนั้นได้หื้อตาน ฮักษาศีลฟังธรรมบ่ขาด กั๋นว่าได้เกิดมาจาตินี้จึงมีรูปงามเป๋นตี้หุมฮักแก่คนตังหลาย ดูราต้านพราหมณ์ปุคคละผู้ใดเกิดมามีรูปบ่ดีบ่งามผางฮ้ายดังอั้น ก็ย้อนว่าจาติก่อนนั้นมันบ่ได้หื้อตาน ฮักษาศีลฟังธรรมสักเตื้อ ป้อยกระตำยังกรรมเอาไม้หื้อต้านผู้อื่นได้ตกตุ๊กข์ลำบาก กั๋นว่าเกิดมาจาตินี้จึงมีรูปบ่งาม ผางฮ้าย ปุคคละญิงจายฝูงใดก็ดี ได้เกิดมาในตี้ขกุลผู้มีศีลมีธรรม เกิดในขกุลเจ้าพระยามหาเศรษฐีนั้น ก็ย้อนว่าจาติก่อนปางหลัง ได้มีใจ๋ยินดีซึ่งกุศลกรรม มีต้นว่าได้หื้อตานฮักษาศีลบ่ขาด ได้เกิดมาจาตินี้จุ่งได้อยู่สุขสวัสดี ตี้นั้นพระพุทธเจ้าก็กล่าวยังหื้อพราหมณ์ผู้นั้นว่า ปุคคละผู้ใดเกิดมาเป๋นคน ป้อยหาผญาปัญญาบ่ได้ ก็ย้อนว่าจาติก่อนได้ลาสาประมาท บ่ได้รักษาศีลฟังธรรม ได้เกิดมาจาตินี้จึงหาผญาปัญญาบ่ได้ ปุคคละหญิงจายฝูงใด ก็ใจ๋หยาบจ๊า มักกระตำบาปกาสิ่งเดียวกั๋น ว่าได้ต๋ายจากเมืองคนก็ย่อมเอาต๋นไปสู่ยังตี้อยู่อบายตังสี่ มีนรกเป๋นต้นแล ต้านพราหมณ์เหย พระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูราภิกขุตังหลาย ปุคคละหญิงจายผู้มีผญา จักผาถนาเอายังสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว ควรกระตำบุญแต๊แล บุญเป๋นตี้เปิ้งแก่คนและเตวดาตังหลาย ฟังธรรมบรรยายมหาวิบากต่อจากนี้ไป เจิญหญิงจายหนุ่มเฒ่า สรุปธรรมนั้นนาเล่า เป๋นข้าวซอยดวงงาม มโนนำธรรมจิตนบน้อม วันตาต้อมร้อมเจตแห่งขันธ์ จักกล่าววาทะธรรมะแจ้งหัน มีเตสนา เตสนาอันวิบากกรรมเจ้า ได้ถอดยกมาปรับธรรมแบบเบ้าเป๋นธรรมตานเอายามนี้ ผิดบาทใดบ่ตัดเก๊าจี้สูมาตี้นี่เน่อนาย เมื่อกาละพุทธสมัยอารามในเชตวันหั้น ก็ได้มีพราหมณ์โบราณว่าอั้น ขาบไหว้ผู้อันพุทธะ ได้กล่าวถามหญิงจายวรรณะเป๋นสังใดอั้นแผกไป พ่องก็งามนัก พ่องก็ขาวใส พ่องพ่างฮ้ายในบ่งามหยาบด้าน พ่องอยู่ขกูลมั่งมีปาป้าน เศรษฐีวงศ์วานมีนัก พ่องไร้เข็ญใจ๋เหมือนเวรจ้องจัด พยาธิเข้าเบียนหน่าย พ่องอายุนั้นมีสั้นปันต๋าย พ่องก็อยู่ไปได้ถลาบเฒ่า ลางพ่องก็มีผญาแห่งเจ้าปัญญาดีเอาสูงจั๊น ลางพ่องก็ปึกตันขาบเอากาบกั้น สมาธิสั้นก็มี พ่องบ่หันฟ้าตึงบ่หันแสงสี ต๋าบอดบ่ดีตึงบ่หันสิ่งแจ้ง หูหนวกก็มีแถมซ้ำเตื่อมแท่ง กรรมได้สำแดงส่งยู้ เปิ้นฮ้องว่าอนัตกรรมหรืออนันตริยกรรม ยากจักสืบฮู้ ขอทูลถามอั้นสังใด ตางพระพุทธเมตต๋าด้วยใจ๋กล่าวแจ้งบอกไปพระทัยแห่งเจ้า อันว่าหญิงจายพ่องพรรณบ่เศร้า วรรณะงามเงาอย่างนั้น ย้อนจาติก่อนเดิมมีจิตสูงจั๊น มีศีลตั้งมั่นฟังธรรม ทำตานก็บ่ละกั๋วในบาปกรรม บุญจิ่งปานำจาติใหม่เป่งป้อย หันก่อ คนรูปบ่ดีพ่างฮ้ายต่ำต้อย เนื้อตั๋วมากฮอยเดียดจ๊ะ ย้อนจาติก่อนเดิมมันบ่มีธรรมะโล กระตำเอาไม่ในเวร หื้อผู้อื่นตุ๊กข์ต่ำตกยากเข็ญ กระตำบาปเวรเก็บกำฮอมสร้าง จาตินี้เกิดมาผิวหยาบกระด้าง พ่างฮ้ายบ่งามปุคคละ ผู้ใดเกิดมาขกูลธรรมะ ต๊าวเศรษฐีเจ้าเงินคำ จาติก่อนปางแล้วกุศลดีกรรม เซิ่งยินดีทำศีลตานเป๋นต้น สุขสวัสดีก้านกุ่งดีป๊น ย้อนกระทำบุญกุศละ หญิงจายใดบ่มีวางละ ขี้จิถี่หั้นเงินคำ ใจ๋ถนี่นัก แม้นเงินหนานำ บ่กิ๋นบ่ทำหื้อตานสักหน่อย จาติใหม่เกิดมาก็จิ่งได้ยากด้อย ตุ๊กข์เข็ญตวยฮอยก๋ำจี้ ญิงจายฝูงใดเกิดมาจาตินี้ มีอายุมั่นยืนยาว โรคาพยาบ่ฮ้อนบ่หนาว โต้ บ่มาปิ๊งปาวหื้ออายุสั้นนะ ย้อนจาติปางหลังก็ได้เกิ่งกั้น ละบาปเสียมันไก๋เว้น บ่บีบเบียนฆ่าสัตว์ตุ๊กข์เก๊น ละเซิ่งหั้นจีวิน ฟังธรรมะฮักษาในศีล กุศลดียินอายุยืนได้ อันญิงจายเกิดมาเปี้ยไห้พยาธิอยู่ในเลือดเนื้อ หลายปากกิ๋นยาบ่หายไข้เจื้อ บ่ส่วงสักเตื้อแควนหมาย พ่องก็ก๊านแล้ว เดี๋ยวเป๋นเดี๋ยวหาย เอ้ย วันดีคืนดายใค่ต๋ายเหียจ้อย ย้อนจาติปางหลัง ทำบาปบ่น้อย แป๋งเหตุในฮอยหยาบจ๊า กระตำกรรมหึกหนาต่อต้า ทำชั่วหน้าเวรตัน ญิงจายใดเล่าต๋าบอดบ่หัน หูหนวกปอมัน ตุ๊กขะแวดอ้อม ย้อนจาติปางหลังมีใจ๋ขิ้นก้อม มันบ่ยอมตานทรัพย์ หันภิกขุมาบิณฑบาตฮับ ทำบ่หันอั้นเตียวไป และหันคนตุ๊กข์ขอตานน้ำใจ๋ ทะลิแส้งไปแต่งบ่หันเจ้า หั้นก็กรรมจะมาแล้วนะ เกิดจาตินี้มาวิบากซ้อนเข้า ต๋าบอดเติงเอามืดมิด หูหนวกไร้เสียงจุ่งได้ล่ำปิด กรรมเก่าส่งหื้อเป๋นไป ญิงจายใดนั้นมีเงินแสนไห คำเป๋นตับในเก็บไว้ซ่อนหั้น กิ๋นก็จะเสียดายกั๋ววายเสี้ยงกั้น จักตานก็กั๋วมันวอดลับ หั้นก็ กิ๋นก็กั๋วจะฉิบหาย เออ เอ้ย จะเยียะหยังใหญ่กับเงินกับคำนี่ ฟังกำกิ๋นก็จะฉิบหาย ฟังกำอะหยังหลายๆ ก็กั๋วต๋ายเหมือนกั๋น บางเตื้อเป๋นโรคภัยไข้เจ็บ คนหั้นมาอู้หน้อย คนนี้มาอู้หน้อย จาวบ้านน่ะดะ เปิ้นเป๋นน้อยเดียวอะ มาแอ่วหาเปิ้น 20 คนก็อู้ไป 20 อย่าง คนป่วยมันจะไปมีก๋ำลังใจ๋จาใด ไปแอ่วหาคนป่วยก็ไปอู้หยัง ก็หื้อก๋ำลังใจ๋เปิ้น เป๋นหยังเนาะ เดี๋ยวก็หายอะเซล เดี๋ยวก็หายอะแม่ เดี๋ยวก็หายอะป้อ ไปกึ๊ดหยังนักเน่อ ตึกอย่าหมอกะ เปิ้นตึง โอ้ย เก่งเสี้ยงเตี้ย อู้หื้อก๋ำลังใจ๋กั๋นอีกอะ บ่ใจ้ว่าไปแอ่วหาคนป่วย โอ้ย หยังมาผอมแต๊ผอมว่า บ่กิ๋นข้าวกิ๋นน้ำกะ ก็คนป่วยเปิ้นจะไปมีก๋ำลังใจ๋จาใด ไปแอ่วหาเปิ้นน่ะ เอ้ย มันได้เป๋นกรรมหั้นอย่างนึ่งนะ เอ้ย จะกิ๋นก็เสียดาย ฟังกำกิ๋นก็กั๋วฉิบหาย ฟังกำต๋ายก็กั๋วจะบ่ได้กิ๋น เอ้ย กิ๋นก็เสียดาย กั๋ววายเสี้ยงกั้น จักตานกั๋วมันวอดลับ เข้าของเฮือนนายมีมาก มูลนับบ่ได้ จะใจ๊หั้นเงินคำ ย้อนจาติก่อนนั้นมั่งมีหนานำ ได้ถนี่ทำใจ๋หม่นใจ๋เมี่ยง ตี้จอมปลวกดินฝังเงินเก็บเสี้ยง เหมือนจักว่าเปียงได้ใจ๊ เหมือนเมื่อมรณาก็เกิดผางฮ้าย เกิดเป๋นงูได้เฝ้าหยัง หลายจาติข้ามป๊นเฝ้าสมบัติฝังตี้จอมปลวกยังกำเวรเสี้ยงส่าย ก็เกิดเป๋นคนสัมปติได้เงินคำมากมายนักล้น ก็บ่ได้กิ๋นบ่ได้ใจ๊ป๊น คนอื่นอยู่ส้นเอาไป ญิงจายใดนั้นเกิดมาหลวกหลาย ปัญญาเสียบไวล่องไหลแซวเหลี่ยม ย้อนจาติก่อนมาใผบ่จ๋ำเสี้ยม ก็ทำบุญเกียมครบพร้อม หมั่นฟังธรรมศีลนำนบน้อม บ่ขาดปุดก้อมเมินมา ปุคคละป้อยปึกผญา จาติก่อนเก่าลาบ่ฟังธรรมพระเจ้า หันก่อ ศีลก็บ่มีลาสาเต้าเท่า ปัญญาจิ่งเบาจาตินี้ ญิงจายใดหยาบจ๊ากล่าวจี้ กระตำบาปนี้ก่อเวร กันต๋ายไปแล้วอบายยู้เข็ญ นรกซากเด็นบ่เว้นตุ๊กข์ไห้ อันว่าญิงจายกุศลทำได้ ใจ๋ใส่จื้นในธรรมะ หื้อหมั่นหื้อตาน ซ้ำฮ้ายเว้นละ ชั่วฮ้ายเว้นละ เว้นจากกรรมห้าเนินนาย กันต๋ายพรากแล้วบุญบ่หนีหาย ได้เกิดใหม่ในสวรรค์แห่งห้อง พราหมณ์สดับฟังหมดข้อขินข้อง เอาใจ๋เข้าฮองมือน้อม ก็เลยกราบพุทธองค์บุญมาห้อมล้อม 10 นิ้วกราบต้อมอำลา ขอปัญญาด้วยธรรมบทนี้ ไว้เพียงเต้าอี้ เกิดดวงธรรม เนนทิตังสัง วันนั้นนั้นนา ได้จะยังธรรมดวงวิเศษอันว่า มหาวิบากนิทธิตา ก็บังคมสมเร็จเสด็จ ฟังแล้วเข้าใจ๋ง่ายก่อ ต้านผู้ฟังตี้ฮักทุกท่าน ป้ออุ๊ยแม่อุ๊ย เปิ้นมาว่าหันภิกขุเจ้าบอกว่า เปิ้นไปบิณฑบาตทำเป๋นหูต๋าบ่หันเหีย เปิ้นเตสน์ธรรมก็ฟังเป๋นบ่ฟังบ่ฮู้เรื่องเหีย นี่ เกิดมาจาตินี้เลยเป๋นคนหูหนวก เกิดมาจาตินี้เลยเป๋นคนต๋าบอด นี่ เปิ้นฮ้องว่ากรรม กรรม กรรม ต้านผู้ฟังตี้ฮักทุกท่าน นี่บ่ได้ว่าใผนะ เอาธรรมมาเตสน์หื้อฟัง ฮ้องว่าธรรมวิบากกรรม เนี่ย อยู่ตี้ไหนตังใดฟังกั๋นแม่เจ๊านี่ 0849722838 0849722838 เน่อ เนี่ย ต้านผู้ฟังตี้ฮักทุกท่าน สำนักงานวัฒนธรรมจังหวัดเจียงใหม่ ขอเจิญฮ่วมสมัครก๋านประกวดค่าวฮ่ำ ต๋ามโครงก๋านสืบสานเผยแพร่วรรณกรรมท้องถิ่นบทกวีล้านนา ฮ้องว่าค่าวฮ่ำ ใผจะแข่งค่าวฮ่ำ ตางสำนักงานวัฒนธรรมจังหวัดเจียงใหม่เจิญเน่อ ส่งค่าวฮ่ำของต้านได้เถิงในวันตี้ 22 กุมภาตี้จะเถิงนี้ วันนี้ 17 แล้ว โอ้ หำบ่กี่วันนะ ถ้าแต่งแต๊ๆ ก็วันเดียวอะนะ ในหัวข้อประเพณีปี๋ใหม่เมือง เปิ้นแยกเป๋นสามระดับ ระดับประถมศึกษา ระดับมัธยมศึกษา แล้วก็ระดับอุดมศึกษา และประชาชนทั่วไป รางวัลนั้นมีสามรางวัลทุกระดับจั๊น สี่รางวัล รางวัลชนะเลิศทุกระดับจั๊น รางวัลละ 2,500 บาท พร้อมโล่รางวัล นี่รางวัลชนะเลิศ รองชนะเลิศอันดับหนึ่ง รางวัลละ 2,000 บาท พร้อมเกียรติบัตร รางวัลรองชนะเลิศอันดับสอง ทุกระดับ รางวัลละ 1,500 บาท พร้อมเกียรติบัตร รางวัลชมเชยทุกระดับ มีสองรางวัล รางวัลละ 1,000 บาท พร้อมเกียรติบัตร เพราะฉะนั้นติดต่อฮับขอใบสมัคร หรือว่าเขียนค่าวฮ่ำ เข้าใจ๋เขียนค่าวฮ่ำแล้วส่งไป ส่งไปปู๊นนะ ตี้สำนักงานวัฒนธรรมจังหวัดเจียงใหม่หั้นนะ ถ้าบัดนี้ก็ติดต่อเบอร์โทรศัพท์ไปหาสำนักงานวัฒนธรรมก็ได้ 053-112-5956 053-112-5956 ใค่แข่งค่าวฮ่ำนะ แหม ฟังรายก๋านจากเก๊าลานหนานหลวงมาอี้เน่อ ฮับสายก่อยลอ ฮัลโหล เจ้า ค่าวม่วนเนาะ ค่าวม่วนกา เจ้า โทรจากไหน ก๋ำลังใจ๋เจ้า ก๋ำลังใจ๋เจ้าแม่ โทรจากตี้ไหน อ้าว บอกหื้อเปิ้นเนาะ ฟังจากแม่ออนเจ้า เอกอะ บอกหื้อเปิ้นเนี่ย ฟังจากแม่ออนเจ้า ขอเพลงเจ้า ขอเพลงหยัง เพลงสายเปย์สายใจ๋เจ้า สายเปย์สายใจ๋กา นี่ก็ควายแล้วคนดี ยินดีจ๊ะนักเน่อ จะตันบ่ตันบ่ฮู้เน่อ เวลาจะหมดแล้วนะ สายเปย์สายใจ๋นี่นะ ฮ้องหื้อฟังหน่อยดีก้า ยินดีเน่อ ฮ้องเลย เจ้า ยินดี ยินดี เจ้า ขอบคุณ บุญฮักษา บุญฮักษา จากแม่ออน จากแม่ออน แม่ศรีจ๋า สายต่อไป เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้า วันนี้วันหยุดกา เจ้า วันนี้หยุดแม่อยู่บ้าน หยุดอยู่บ้านนี่ หยุดอยู่บ้าน วันนี้บ่ได้ไปไหน หนาวก่อ บ่ได้ไปไหน โอ้ย หนาวอยู่เจ้า หนาวอยู่เนาะ เจ้า หนาวอยู่ ยินดีจ๊ะนักเน่อแม่นวลเน่อ เจ้า แม่นวล วันนั้นเปิ้นมาแล้ น่อ เออ วันหน้าขึ้นไป แต่เดี๋ยวก็ลำไปนี่นะ ได้ก่ะ ได้ก่ะ แม่นวล แม่นวล เที่ยงแล้วนะ เออ อั้นก่ะ แม่นวลบ้านปางก๋ำแปงหิน ยินดีเน่อแม่เน่อ เจ้า ยินดี เป๋นก๋ำลังใจ๋ ยินดี เน่อ บุญฮักษา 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 สายต่อไป เจริญปอน เจ้า โอ้ ดีใจ๋เน่อ ได้ฟังเสียงต้านพระครูหันนะ อั้นแหละ เสียงนี่คุ้นๆ เน่อ แม่เลี้ยงท่าข้าม เออ อยู่เจียงใหม่เน่อ อยู่จังหวัดเจียงใหม่ ตางในเวียงเนี่ยเจ้า แม่เหียะเจ้า แม่เหียะ แม่เลี้ยงจันทร์เพ็ญนะ ออก 104 ก่ะเจ้า ออก 104 นะ เออ ดี ดี แม่ฟัง 104 ตลอดเลยเจ้า ฟัง 104 ยินดีจ๊าดนักเน่อ แม่จันทร์เพ็ญเน่อ เจ้า ดีใจ๋เน่อ ยิ้มเนี่ยแม่ ฟังตางวิทยุ ฟังตางเฟซเนี่ย เฮ้ เจ้า สาธุ ยินดี บุญฮักษาเน่อ แม่เลี้ยงจันทร์เพ็ญ คำปูทา แม่จันทร์เพ็ญนั่นนะ บ่ใจ้ใผตี้ไหน ยินดีกับทุกท่านทุกคน 0849722838 0849722838 ยินดีกับทุกท่านทุกคนตี้ติดต๋ามฮับฟังตางเฟซบุ๊กไลฟ์สดนะ ขออภัย ระวังตี้ฮัก เสียงก็เป๋นเยียะ ยังบ่ปอดีเต้าใด ฟังแล้วอยู่ตี้ไหนตางใดฮับฟังก็แจ้งกั๋นมาได้ ฟังชัดก็ว่าบ่ชัด จะฟังแล้วเป๋นจาใด หลายคนหลายท่านอยู่ตางแม่แตง ตางเจียงดาว บอกว่าบ่ได้ยินแล้วนะ 104 มาออก 104 เนี่ย ก็มาขอออกคลื่นตางเฟซบ่ หนองกายด้วยบ่ โอ้ ไปได้ไง เฮาบ่ฮู้จักเปิ้นน่ะ เอาฟังอี้ปะก่อน เดี๋ยวก็ว่ากั๋นไป ก้อยขยับขยายกั๋นไป ป้ออุ๊ยแม่อุ๊ยหลายคนหลายท่านโทรมาตาง วันนั้นก็ตางเจดีย์แม่ครัวโทรมา โทรตวยไห้ตวย บอกว่า โอ้ มันไปตี้ไหนอะ รายก๋านเนี่ย โอ้ บ่ได้ฟัง มันดึงบ่ม่วนนะ เอาว่าอย่าปาไห้ โอ้ย เป๋นจาใด ก็มันบ่ได้ฟังนะคะ เอาห้ำอะ ฟังกู้เตื้อนะ เฮ้ย มันดึงม่วนอกม่วนใจ๋หรอก เอาเป๋นหยัง โอ้ย ไหลมาตี้ 104.50 วัดฝายหินเน่อ ฮะ ออก 104 กา เออ ก็เลยบอกว่าออก 104 เน่อ วันปุ๊ด 9 โมงเถิง 10 โมง วันติ๊ด 8 โมงเถิง 9 โมง เลยบอกหื้อเปิ้นออก 2 วัน จะออกตึงวันก็บ่ไหวเนี่ย เสียงยังบ่ดีเตื้อเนี่ย เนี่ย เสียงแหบนะ เนี่ยเนาะ ไมค์นี่มันดูดเสียงนะ เนี่ยจะได้ผ่าเสียง ผ่าคอกล้องเสียงนะ เออ อั้นกา อั้นเดี๋ยวจะไหลไป 104 ฟังฮะกามา เอ้ยโล แม่ศรีจ๋า แม่ออนมาว่าขอเพลงสายเปย์สายใจ๋ มันจัดบ่ตันละเน่อ วันนี้นะ ยกยอดไว้เป๋นวันติ๊ดเน่อ เดี๋ยวจะเอาสายเปย์สายใจ๋มาเปิดหื้อฟัง เนี่ยท่านผู้ฟังตี้ฮักตี้ติดต๋ามฮับฟังตางเฟซบุ๊กไลฟ์สดทุกคนทุกท่านเน่อ ปานีเป้าฟู สาธุ สาธุเจ้า โยมปัทมาแจมโล FC เหนียวแน่นเจ้า ยินดีจ๊าดนักเน่อ อันนี้ก็บอกว่าบ่ได้ฟังก็ง่อมหา ฟังตึงวิทยุ ผ่อตึงเฟซเลยเจ้า โอ้ ยินดีจ๊าดนัก ไพโรจน์ เปงสุเรน สาธุเจ้าท่าน ตั้งนานแล้วบ่ได้ฟังเจ้า กึ๊ดเติงหา โอ้ ฟัง บ่าเดี่ยวนี้ออก 2 วันเน่อ ออก 2 วันนั้นเนาะ วันติ๊ด 8 โมงเถิง 9 โมง แล้วก็วันปุ๊ด 9 โมงเถิง 10 โมง ถ้าออกตึงวันเปิ้นจะก้ายเฮากะ เอี้ย เมินๆ ออกเนี่ย มันปันได้กึ๊ดเติงหากั๋นดี พระจันทร์ฉายเย้าใจ๋ สาธุ พรธนาวิเศษคุณนะ น้องคนเดิมฟังอยู่ เจดีย์แม่ครัวเจ้า นพดล อมูเลต กราบไหว้สาครับ ครูบาพี่หนานหลวง สาธุ สาธุครับ ทำงานไปฟังไปครับ มายินดีจ๊าดนักเน่อ ปัทมาแจมโล FC เข้ามาฮับฟังแล้วเจ้า ลำจวน ใจลังกา สาธุ สมศรี ศรีวิไล ปานีเป้าฟู